오늘은 이게 저 오랜만에 올렸죠? 요즘 코로나 때문에 학교에도 안 가고 코로나 방송은 4번째 해서 시간이 없었어요 진짜. 그래서 오늘 뭘 만들어 볼 거냐, 오늘은 최대한 많은 것을 해보려고 하는데 뭔가 그때 내가 이거 안 쓰고 있습니다. 근데 제가 그거 다 해볼게는 해보는 좋은 거 나오면 그거 붙였는데 그거 닫기가 빵해졌어요. 이식 가루랑 엔더신을 합쳐서 엄청난 걸 해야 되는데 이게 안 되네요. 오! 벌써 엔더 요새를 발견해 버렸습니다. 잠시만요. 저건 진짜야. 우란 진짜야 할게. 우란 저거 진짜. 실곡이야, 실곡이. 우란 진짜일 것 같아. 실곡이려고. 실곡이. 그래, 좀. 저기로 가. 철 성분이 나오나? 저건 진짜인데. 저 철. 진짜 오빠 말하는 거 맞아. 이제 엔더 요새를 벌써부터 내서 뭐였지? 좀 요새 찾았는데 이거를 등기를 그냥 설정을 보통으로 해야겠어. 알겠어요? 나무. 지금 평으로 해야겠어요. 뭘 어떻게 해야 되지?
왜 블레이즈가 없지? 아닌가? 내려서고 이건 가보자. 내가 완전 깼네. 오. 벌써부터 내려오자. 그냥 들어가야겠네. 여기다. 제가 말 너무 안 했나요? 지금. 블레이즈가 없는 네더 요새? 아, 블레이즈가 없어요, 여기. 블레이즈가 다이아 3개 필요 없고 얘도 있을까?
진짜 블레이즈가 없는 걸까요? 이렇게 돼 있는 요새인데 내도 요새 어디에 블레이즈가 있는지 오늘은 얘들 요새 나왔는데 여기서 제일 핵심 블레이즈가 안 나왔어요. 블레이즈를 찾으려고 제가 숙제를 해봤어요. 지금 내부에서 돌아다니는데 요새 하나 더 가져볼게요. 이 요새로 꼭 하겠습니다. 블레이즈 이거 꼭 가져간다. 이거 왜 하느냐고요? 그럼 뭐 있으세요? 이걸 아까 안 버리기 잘했어요 이거. 됐어. 칠지 모르겠네 이거. 이라가 안돼 얘는. 제가 한번 찾아볼게요 숙제로. 너무 아쉽네요 저도. 가면서 꼭 가려고 하는데 요즘 밥을 못 먹어서.
오늘은 이만 하고 마치겠습니다. 제가 좀 이따가 한번 다시 시간이 있으면 한번 다시 올려보도록 하겠습니다. 제가 이거 유튜브가 있어요. 아시죠? 제가 일본에서 말씀드렸죠? 네, 그래가지고 오늘 영상 화살표의 힘 마치겠습니다. 화살표의 마술. 잠시만요. 저 쿠키 영상. 저 이거 해보고 싶어요. 오? 뭐지? 오? 오? 이거 터치되나? 안돼, 이거 뭐라고? 네, 이래서 오늘 영상 마치겠습니다. 안녕히 계세요.